హాయ్ ఫ్రెండ్స్, ఫ్రూట్స్ తెచ్చుకున్నామండి. ఫ్రూట్స్ మేము ప్రతి వారం తెచ్చుకుంటాం. ఇదిగా ఈ ఆరెంజెస్, యాపిల్స్ ఆరోగ్యానికి చాలా మంచిది కదండి. రోజు ఒక యాపిల్ అనేది తినాలి. ఇవి దానిమ్మ పండ్లు అండి. దానిమ్మ పండ్లు ఫ్రెష్గా, అన్ని పండ్లన్నీ ఫ్రెష్గా ఉన్నాయి. ఇవి కివి ఫ్రూట్స్, ఇప్పుడు సీజన్ కదండి, బాగా వస్తుంది. ఇవి కివి ఫ్రూట్స్. ఈ పొప్పడం పండు తెచ్చుకున్నామండి. చాలా పెద్దగా ఉంది పండు, చాలా పెద్దగా ఉంది. ఇక సగం సగం కట్ చేసినాం, సగం సగం కట్ చేసుకున్నాం, ఇంకా పొట్టొలుసుకున్నాం. ఇవి మళ్ళీ తర్వాత తింటాం ఫ్రెండ్స్. ఇవి ఇప్పుడు మాత్రం తినేస్తాం, ఇంకా అది మళ్ళీ అన్నం తిన్నాక తింటాం. ఇంత పెద్దగా ఉంది చూడండి. ప్రతి వారానికి ఒకసారి అని తెచ్చుకుంటాం ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.